বান্দা অথবা বান্দিয়ে ইচ্ছাকৃতভাবে একটা ওয়াক্ত নামাজ যদি ছাড়ি দেয়, তে কুফরি করলো, কুফরি করলো, কাফির অই গেল। অন্য হাদিসর মধ্যে আইছে, যদি কোনো বান্দা অথবা বান্দি এক ওয়াক্ত নামাজ ইচ্ছাকৃতভাবে কাজা করে, 2 কোটি 88 লক্ষ বছর জাহান্নামে জ্বলতে হইব, নাউজুবিল্লাহ। হাদিসো আইছে, ইচ্ছাকৃতভাবে কেউ যদি নামাজ তরক করিলে, ছাড়ি দেয়, কুফরি হলো, কাফির হলো। উজর ছাড়া, এমনে উজর অসুস্থ নায়, বেমারও নায়, কাজ কামও নাই বেশি, এমনে সারা রাইত গেছে মোবাইল, মোবাইল দেখে বেড়ে পড়ে গেছে, ঘুমাই গেছে। এইভাবে যদি নামাজ না পড়ে,